나 죽기 싫어요! 살려주세요! 나 죽고 나면! 우리 엄마 어떡해요? 병생을! 효도 한번 제대로 못했는데! 엄마 가슴에 몸만 받고 살았는데! 엄마한테... 엄마한테 해주고 싶은 게 얼마나 많은데! 이렇게 황당하게 가라 그래요? 나 살고 싶어요! 나 죽기 싫어요! 살고 싶어요! 내가 사랑하는 사람들 다 여기 있는데! 이재경! 이재경! 우리랑 행복해지려고 하는데 왜 다만 가라 그래요? 나 가기 싫어요! 나 살고 싶어요! 살려주세요! 나, 나 무서워요! 나 무서워요! 나 무서워요! 나 무서워요! 내가 잘못했어! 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 내가 잘못했어!